އައްސަލާމު ޢަލައިކުމް. އާދެ، މި ދިވެހިރާއްޖޭގެ ޑައެޓްރީ ގައިޑްލައިންގެ ތިންވަނަ ސެޝަންއަށް މަރުޙަބާ ހުރިހާ ބޭފުޅުންނަށް ވެސް. އަދި އަޅުގަނޑު މީގެ ކުރީގެ ސެޝަންގަ އަޅުގަނޑު ކިޔާދީފަ އިންނާނެ މި ދިވެހިރާއްޖޭގަ މި އެޗްޕީއޭގެ ފަރާތުން އެބޭފުޅުން ފާހަގަކުރައްވާފަ ހުރި ގޮތުގަ މި ޞިއްޙީ ގޮތުން ކަންބޮޑުވާން ޖެހޭ ވަރަށް ގިނަ ކަންތައްތައް ހުރި ކަމަށް. އެހެނަސް މިފަހަރު އަސްލު މި ފާހަގަކޮށްލަން ބޭނުންވަނީ ކާބޯހައިޑްރޭޓްސްއާ ދެން އޭގެ އިތުރުން މި ސްޓާޗީ ވެޖިޓަބަލްސްއާ ގުޅުން ހުރި މި ބައިތައް މި ގައިޑްލައިންގަ ފާހަގަކޮށްފަ ހުރި. އެގޮތުން ބަލާއިރު ފުރަތަމަ ކަމެއްގެ ގޮތުގަ ކާބޯހައިޑްރޭޓްސް. ކާބޯހައިޑްރޭޓްސްއަކީ އާއްމުގޮތެއްގަ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ މި ބޭނުންވާ ހަކަތަ ހަށިގަނޑަށް ލިއްބަދޭ އެންމެ މުހިއްމު އެއް ސޯސް. މި މިސާލަކަށް އަޅުގަނޑުމެންގެ ހިތުގެ ފަންކްޝަންތައް ކުރުމަށްޓަކާ ވިޔަސް، އަދި ހަށިގަނޑުގެ އެހެން ގުނަވަންތައް ފަންކްޝަން ކުރުމަށްޓަކާ ކަމުގަ ވިޔަސް، ނޫނިއްޔާ މިސާލަކަށް ޑެއިލީ އަޅުގަނޑުމެން މި ބޭނުންކުރާ ދިރިއުޅުމުގަ މި ވައްޓަފާޅީގަ މި ހިމެނޭ އެކި ކަހަލަ ހަރަކާތްތައް ކުރުމަށް ވެސް ކާބޯހައިޑްރޭޓްސްއަކީ ވަރަށް މުހިއްމު މާއްދާއެއް. ދެން މި ލިބޭ މި ބާވަތްތައް ތެރޭ އާއްމުގޮތެއްގަ މި އުޅެނީ މި މިސާލަކަށް ހަނޑޫ ކަހަލަ އެއްޗި، ހަނޑޫ ފްރުޓްސް ވެސް ހިމެނޭ، އޭގެ ތެރެއިން ބްރެޑް، ދެން ޕޮޓޭޓޯ ކަހަލަ އެއްޗި މައިގަނޑު ގޮތެއްގަ. ދެން އޭގެ ޑީޓެއިލް އަޅުގަނޑު އެހެން ބައެއްގެ ތެރޭ ދާނަން. ދެން މީގަ މި ފާހަގަކޮށްފަ މިއޮތީ، މި ގައިޑްލައިންގަ ފާހަގަކޮށްފަ މިއޮތީ އަޅުގަނޑުމެން ހަށިގަނޑަށް އަސްލު މި ބޭނުންވާ ކާބޯހައިޑްރޭޓްސްގެ މިންވަރު ކަނޑައަޅާނީ އެ މީހެއްގެ ދިރިއުޅުމުގެ އެ ވައްޓަފާޅި ހުންނަ ގޮތެއްގެ މަތިން. މިސާލަކަށް ކަސްރަތު ގިނައިން ކުރައްވާ ބޭފުޅަކު ކަމުގަ ވަނީ ކަމަށް ވާނަމަ، އެ ބޭފުޅަކަށް ނޯމަލީ މީހަކަށް މި ބޭނުންވާ މިންވަރަށް ވުރެ ގިނައިން ކާބޯހައިޑްރޭޓްސް އެބަ ބޭނުންވޭ ހަށިގަނޑަށް ހަކަތަ ލިއްބަދިނުމަށްޓަކާ. އެހެންމަ މީގަ އެގޮތަށް ފާހަގަކޮށް ދިޔައެކީގަ މި އާއްމުކޮށް ހަރަކާތްތެރިވެ ނޫޅޭ ބޭފުޅެއް ކަމުގަ ވާނަމަ، އިނެކްޓިވްކޮށް އުޅޭ ބޭފުޅެއް ކަމުގަ ވާނަމަ، ނޫނީ ސެޑެންޓަރީ ލައިފް ސްޓައިލްގަ އުޅުއްވާ ބޭފުޅެއް ކަމުގަ ވާނަމަ، އެ ބޭފުޅަކަށް އާއްމުކޮށް ކަސްރަތުގަ އުޅޭ ބޭފުޅަކަށް ބޭނުންވާ މިންވަރަށް ކާބޯހައިޑްރޭޓްސް ބޭނުން ނުވާނެ ކަމަށް. އެހެންވީމަ މީގަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްފަ އެބަ. ދެން އެއާއެކީގަ މި އާއްމުގޮތެއްގަ މި ގިނައިން ކަސްރަތު ކުރައްވާ ބޭފުޅުން ކާބޯހައިޑްރޭޓްސްގެ ބާވަތްތައް ގިނައިން ބޭނުން ކުރެއްވުމަށް އެބަ މީގެ އިރުޝާދު ދެއްވާ. ދެން މިއޮތީ ފާހަގަކޮށްފަ މި ހޯލް ގްރެއިންސްގެ ބާވަތްތައް، އޭގެ ތެރޭގަ މި އާޓާ ފުށް، ދެން ބްރައުން ރައިސް، ބިންބި، އޯޓްސް ކަހަލަ އެއްޗި އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ ހަމަ ވަރަށް ފަސޭހައިން ލިބެން ހުންނަ އެއްޗި. މީގަ މި ފުދޭވަރަކަށް ބޮޑަށް ނިއުޓްރިއެންޓްސްގެ ބައިތައް ހިމެނޭ ކަމަށް. އެގޮތުން ބަލާއިރު ވިޓަމިން ބީ، މިނަރަލްސް، އޭގެ އިތުރުން ފައިބަ ވަރަށް ބޮޑަށް ހިމެނިގެން ދާ ކަމަށް. މި ފައިބައަކީ އާއްމުގޮތެއްގަ އަޅުގަނޑުމެން ބަނޑުހައި ހޫނުކަން އަސްލުގަ ކުޑަކުރުމަށްޓަކާ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ އެއްޗެއް. ދެން އޭގެ އިތުރުން މީގެ ސަބަބުން އަސްލުގަ މީހާގެ ބްލަޑް ޝުގާ ލެވެލް އެއްވަރެއްގަ ހިފެހެއްޓުމަށްޓަކާ އެހީތެރިވެދޭ ކަމަށް. އެއާއެކީގަ މި އަޅުގަނޑުމެން މިކާ މިންވަރު ކުރިން މިދެންނެވި ފައިބަ ގިނައިން ބޭނުން ކުރުމަކީ، ހާއްސަގޮތެއްގަ ކެއުމުގެ ކުރީގަ ފައިބަ ބޭނުން ކުރުމަކީ، އަޅުގަނޑުމެންގެ މި ކާއިރުގަ މި ބަނޑުހައިކަން އަސްލު ކުޑަކޮށްދޭ އެއްޗަކަށް ވާތީ އަޅުގަނޑުމެން އެ ކާ މިންވަރު މަދުވެގެން އެބަދޭ. އެ ވާހަކަ މީގަ ފާހަގަކޮށް އޮތީ. އެއާއެކީގަ މި ހޯލް ގްރެއިންސް އާއްމުގޮތެއްގަ ކޮންމެ ދުވަހެއްގެ ކެއުމުގަ ބޭނުން ކުރެވުމަކީ މި ޑައިބެޓިސް ކަހަލަ ބަލިތައް، އެއާއެކީ ހިތުގެ ބަލިތައް ކަހަލަ އަދި ކެންސާގެ ބައެއް ބާވަތްތައް މި ދުރުކޮށްދޭ ކަމެއް ކަމަށް އަޅުގަނޑު ކުރީގެ މި ސްލައިޑުގަސް ފާހަގަކޮށްފަ އިންނާނެ، ކުރީގެ ބައިގަސް ފާހަގަކޮށްފަ އިންނާނެ. މި އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ އަޅުގަނޑުމެން މި ކަންބޮޑުވާން ޖެހޭ މިންވަރަށް ނަން ކޮމިއުނިކަބަލް ޑިސީޒްތައް ހުރި ކަމަށް. އެހެންމަ އެބޭފުޅުން ފާހަގަކޮށްފަ މިއޮތީ މީގަ މިދެންނެވި ގޮތަށް ހޯލް ގްރެއިންސްގެ ބާވަތްތައް ބޭނުން ކުރުމަކީ މިދެންނެވި ބަލިތަކަށް މި ވަރަށް ބޮޑަށް މި ދުރުކޮށްދިނުމަށް ވަރަށް ބޮޑަށް މުހިއްމު ދައުރު އަދާކުރާ އެއްޗެއް ކަމަށް. ދެން އެއާއެކީގަ ފާހަގަކޮށްފަ މިއޮތީ މި ޕްރޮސެސް ފުޑް އާއްމުގޮތެއްގަ އަޅުގަނޑުމެން ދިވެހިން މި ބޭނުންކުރާ އޭގެ އަސްލު ބަދަލުވެފަ ހުންނަ އެއްޗިހި. އޭތި މަދުކުރުމަށް، މި މަދުކޮށްފަ އެއާއެކީގަ މި ބްރައުން ރައިސް ކަހަލަ އެއްޗި، އޯޓްސް، ބްރައުން ރައިސް، އޯޓްސް ކަހަލަ އެއްޗި ބޮޑަށް ބޭނުން ކުރުމަށް، އަންރިފައިންޑް ގްރެއިންސް. އެއީ މިދެންނެވި ގޮތަށް އޭގެ އަސްލު ނުގެއްލޭ ގޮތަށް ހުންނަ އެއްޗި، ބްރައުން ރައިސް ކަހަލަ އެއްޗި ބޭނުން ކުރުމަށް އެބޭފުޅުން އެބަ އިރުޝާދު ދެއްވާފަ. އެގޮތުން ބަލާއިރުގަ މީގަ ފައިބާގެ މިންވަރު ވަރަށް ބޮޑަށް އިތުރުވެގެން ދާ ކަމަށް، އެކި ވިޓަމިންސް މިނަރަލްސް ވަރަށް ބޮޑަށް އިތުރު. މިދެންނެވި ގޮތަށް އަޅުގަނޑުމެން މިގޮތަށް ހުންނަ ޕްރޮސެސް ކޮށްފަ ހުންނަ އެއްޗި ބޭނުން ކުރީމަ އޭގެ އަސްލު އޭގެ ގުދުރަތީ ގޮތުން މި ހުންނަ މީގެ މި ހުންނަ މި ބައިތައް ވަރަށް ބޮޑަށް ގެއްލިގެން ދާ ކަމަށް މީގަ ފާހަގަކޮށްފަ އެބައޮތް. ދެން އެއާއެކީގަ މި އަޅުގަނޑުމެން މި ބޭނުންކުރާ މި ކެއުމަށްޓަކައި ބޭނުންކުރާ ފުރުގެ ބާވަތްތައް، ހުދުކޮށް މި ހުންނަ ފުރުގެ ބާވަތްތައް، އޭގަ މި ފައިބާގެ ބާވަތްތައް ވަރަށް ބޮޑަށް ދަށްވެގެން ދާ ކަމަށް، އޭގެ ތެރެއިން ނިއުޓްރިއެންޓްސް ވަރަށް ބޮޑަށް މަދުވެގެން ދާ ކަމަށް އެބޭފުޅުން ފާހަގަކުރައްވާ. މީގެ އެންމެ މުހިއްމު ކަމަކީ، ގުދުރަތީ ގޮތުން އެ ހުންނަ މި ބާވަތްތައް ބޭނުންކުރުން، މިސާލަކަށް ބްރައުން ރައިސް ކަހަލަ އެއްޗެއް، އޯޓްސް ކަހަލަ. ދެން ފާހަގަކޮށްފަ މިއޮތީ މީގަ މި ބޭފުޅުން މި ގައިޑްލައިންގަ ފާހަގަކޮށް މިއޮތީ މި ހޯލް ގްރެއިންސްގެ ޕްރޮޑަކްޓް ތެރޭ މި ހިމެނޭ އޯޓްސް، އާޓާ ފުށް، ބިންބި، މި ރެޑް ރައިސް ކަހަލަ އެއްޗި. މި އެއްޗި ބޭނުން ކުރުމުގެ ސަބަބުން މީހާ އަސްލު ބަނޑުހައިކަން އަޅުގަނޑުމެން ގިނައިން މި ކެވެނީ އަސްލު އަޅުގަނޑު ބަނޑުހައި ވީމަ. މި އެއްގޮތަކުން ބަލާއިރު. އަނެއްގޮތަކުން ފޫހިވީމަސް ގިނައިން ކެވޭ. އެހެން މީގަ ފާހަގަކުރުމަށް އޮތީ ގިނައިން އަސްލު މި ކެއުމަށް އަޅުގަނޑުމެން މި ބަނޑުހައިވުމަށް އެޕަޓައިޓް މިކަމަށް އަސްލު ވަރަށް ބޮޑަށް ހައްލު ލިބިގެން ދާ ކަމަށް އަސްލު މީގެ ސަބަބުން ގިނަ ވަގުތު އަޅުގަނޑުމެން ނުކައި ހުރުމަށްޓަކާ ހަށިގަނޑު އެބަ ރެޑީ ކޮށްދޭ މިކަހަލަ އެއްޗެއް ބޭނުންކުރުމުން. ދެން އެއާއެކީގަ މި އަޅުގަނޑުމެން މި ބޭނުންކުރާ ނޯމަލް މި ރޮއްޓާ މި ފުށާ މިކަހަލަ ބާވަތްތައް ބޭނުން ކުރުމަކީ ބަނޑުހައިކަން އިތުރުވެގެން ދާ ކަމެއް ކަމަށް ފާހަގަކޮށްފަ އެބަވޭ. ދެން ހޯލް ގްރެއިންސް ކޮންމެ ދުވަހެއްގެ ބޭނުން ކުރުމަކީ ރަނގަޅު ސިއްހަތެއްގަ ހުރުމަށްޓަކާ ވަރަށް މުހިންމު ކަމެއް ކަމަށް އެބޭފުޅުން ފާހަގަކޮށްފަ އެބަވޭ. ދެން ފާހަގަކުރުމަށް އޮތީ އަޅުގަނޑުމެން އަނެއް މި ތައްޔާރު ކުރާ ބައެއް ކާނާގެ ބާވަތްތައް ތައްޔާރު ކުރާ މިސާލަކަށް އަޅުގަނޑުމެން މި ރައިސް، ރޮށި، ޕާސްތާ ކަހަލަ އެއްޗެއް ތައްޔާރު ކުރައްވާއިރު މި ތެލުގެ ބާވަތްތައް ވީހާވެސް ބޮޑަކަށް މަދު ކުރެއްވުން. އަދި އަޅުގަނޑުމެން މީގެ ސެޝަންގައި އިންނަ ތެލާ ގުޅުން ހުރި ވަކި ހާއްސަ ބައިތަކެއް. އެހެނަސް މި ބައިގަ އަޅުގަނޑު ފާހަގަކުރަނީ ތެޔޮ ވީހާވެސް ބޮޑަކަށް މަދު ކުރެއްވުން. ކުކިން އޮއިލް ކަހަލަ، މި ކޮކޮނަޓް ތައްޔާރު ކުރަމުން އޮންނަ އޮއިލް ކަހަލަ އެއްޗެއް މަދު ކުރެއްވުމަށް އެބޭފުޅުން އިރުޝާދު ދެއްވާފަ އެބަވޭ. އެއާއެކީގަ ދިވެހިންގެ ތެރެ އަޅުގަނޑުމެން ދިވެހިން ތެރެ މި އޮންނަ ވަރަށް އާއްމު ޕްރެކްޓިސްއެއް ކަމަށް މި އަޅުގަނޑުމެން މި ހަވީރު ސައި ބައްލަވާއިރުގަ މި ކްރީމް ކްރޭކާސް ބިސްކޯދު ކަހަލަ އެއްޗެއް ބޭނުން ކުރެއްވުން. ދެން މީގަ މި ބިސްކޯދު މި ގޯސްވާ ސަބަބަކީ މީގަ ގިނަ ފަހަރަށް ހަމަ ލޮނުގެ ބާވަތްތައް ވަރަށް ބޮޑަށް އިތުރުވެގެން ގޮސް އެބަ ހުރޭ. އެއާއެކީގަ މި ފެޓުގެ ބާވަތްތައް ވަރަށް ބޮޑަށް އިތުރުވެގެން ދޭ. އޭގެ ސަބަބުން އަސްލު މީތި ގޯސްވެގެން މި ދަނީ. އެހެންވީމަ އަޅުގަނޑުމެން މި ނޯމަލީ އެބޭފުޅުންގެ ރިކޮމެންޑޭޝަނަކީ މި އަޅުގަނޑުމެން އާއްމު އުސޫލަކީ އަޅުގަނޑުމެން މި ހަވީރު ސައި ބައްލަވާއިރުގަ ބިސްކޯދު މިސާލަކަށް ޕެކެޓެއް ނޫނީ ޑަބިޔަލެއް ކަހަލަ އެއްޗެއް. އެހެންނޫންތޯ؟ އެހެންވީމަ މީގަ ވީހާވެސް ބޮޑަކަށް މަދު ކުރެއްވުން ދޭއް ނޫނީ ތިނެއް. އަޅުގަނޑުމެން ހަށިގަނޑަށް ބަދަލެއް ގެންނަން ސިއްހީ ގޮތުން ރަނގަޅު ކުރުމަށް ބޭނުންވަނީ ކަމަށް ކޮންމެސް ކަހަލަ ސެކްރިފައިސް އެބަ ވާން ޖެހޭ. އެހެންވީމަ މީގަ ދޭއް ނޫނީ ތިނެއް ބިސްކޯދު އޮކޭޝަނަލީ ބޭނުން ކޮށްލުން މައްސަލައެއް ނޫން ކަމަށް. ދެން އެއާއެކީ އެބޭފުޅުން ފާހަގަކޮށްފައިވޭ ހެލްތީ ސްނެކްސްގެ ތެރޭގަ އަޅުގަނޑުމެން މި ކަޓް ފްރުޓްސް ކަހަލަ އެއްޗެއް މި ކޮށާފަ މި ހުންނަ މި މޭވާގެ ބާވަތްތަކާ ތަރުކާރީގެ ބާވަތްތައް އެއާއެކީގަ ލޮނު ނާޅާ ހުންނަ ނަޓްސް. އާއްމު ގޮތެއްގަ އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ ބޭރު މި އަޅުގަނޑު އިމްޕޯޓް ކުރާ ގިނަ މި ބަދަނުގެ ބާވަތްތަކުގެ ތެރޭ ހަމަ ލޮނު އަޅާފަ އެބަ ހުރޭ. މި ވަރަށް ގޯސް ކަމެއް ކަމަށް ފާހަގަކޮށްފަ. އެއާއެކީގަ ސަނާމުގު ކަހަލަ އެއްޗެއް އަޅުގަނޑުމެން ބޭނުން ކުރާއިރުގަ އެވެސް ވީހާވެސް ބޮޑަކަށް މި ލޮނު މަދުކޮށް ބޭނުން ކުރުމަށް ފާހަގަކޮށްފަ އެބަވޭ. ދެން ޔޯގަޓް އެއްޗެއް ބޭނުން ކުރައްވާއިރުގަ މި ހަކުރު މަދުން ހުންނަ ޔޯގަޓް ބޭނުން ކުރުމަށް. ދެން ސަމް މާނަ ބައެއް ހޯލް ގްރެއިންސްގެ ތެރޭގަ މި ހިމެނޭ މިސާލަކަށް ރެޑް ރައިސް، ބްރައުން ރައިސް ކަހަލަ އެއްޗެއް އާއްމު ގޮތެއްގަ ކައްކަން ވަރަށް ގިނަ ވަގުތު ނަގާ ކަމަށް އެބޭފުޅުން ފާހަގަކޮށް. މިދެންނެވި ކަންކަން ހައްލު ކުރުމަށްޓަކާ ގިނަ ވަގުތު އޭތި މި ފެނުގެ ތެރޭގަ ބަހައްޓާފަ ރަނގަޅަށް ދޮވެ ސާފުކޮށްގެން ކެއްކުމުން، މާނަ ކެއްކުމުން މި ހޭދަވާ ވަގުތު ވަރަށް ބޮޑަށް ކުޑަވެގެން ދާ ކަމަށް އެބޭފުޅުން ފާހަގަކޮށްފަ އެބަވޭ. ދެން އޮތީ މި އަޅުގަނޑުމެން މިސާލަކަށް އަޅުގަނޑުމެން ދިރިއުޅުމުގެ ވައްޓަފާޅި މި ހުންނަ ގޮތުން އަޅުގަނޑުމެންނަށް ބައެއް ކަހަލަ ނޯމަލް ރޮށީގެ ބަދަލުގަ އާޓާ ފުށް ރޮށި ބޭނުން ކުރުމަކީ ތަންކޮޅެއް މި އުނދަގޫ ކަމަކަށް ވެގެން އެބަދޭ. އެހެންވީމަ އެބޭފުޅުންގެ އިރުޝާދަކީ މިސާލަކަށް އާޓާ ފުށް ރޮށި ކަހަލަ އެއްޗެއް ނޫނީ އޭތި މާ އަގުބޮޑު ވަނީ ކަމަށް ވަނީ ނަމަ، މި ކޮންމެސް ވަރަކަށް މިކްސް ކޮށްލާފަ އޭތި ބޭނުން ކުރުން. މިސާލަކަށް އަޅުގަނޑުމެން ބޭނުން ކުރާ ނޯމަލް މި ފުށާ ދެން އޭގެ އިތުރުން އާޓާ ފުށް ރޮށާ މީގެ މި ކޮންމެސް ވަރަކަށް މިކްސްއަޕެއް ބޭނުން ކޮށްލުމުން މައްސަލައެއް ނޫން ކަމަށް. ދެން އެއާއެކީގަ މި އެބޭފުޅުން މި ރަނގަޅު ހަމަ އޮޕްޝަނެއް ކަމަށް ފާހަގަކޮށްފަ އެބަވޭ. އެހެންނަމަވެސް މި ދެންނެވި ގޮތަށް މި ބޭނުން ކުރައްވާއިރުގަ ވީހާވެސް ބޮޑަކަށް އެބަ މަދުކޮށްފަ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ކޮމްފަޓަބަލް ވާ މިންވަރަކަށް އޭތި ބޭނުން ކުރުމަށް. ދެން މީގެ ފާހަގަކޮށްފަ މިއޮތީ އަސްލުގަ މީގެ ސަބަބުން ނިއުޓްރިއެންޓްސް އަސްލު ފައިބާގެ ބާވަތްތައް އަޅުގަނޑުމެންނަށް އެއްކޮށް ގެއްލުމުގެ ބައި ކުޑަވެގެން ދާ ކަމަށް. އެހެންވީމަ ކޮންމެސް ވަރަކަށް މިކްސް ކޮށްލުން މައްސަލައެއް ނޫން ކަމަށް. ދެން އެބޭފުޅުން ފާހަގަކޮށްފަ އެބަވޭ އަޅުގަނޑުމެން އާއްމު ގޮތެއްގަ ތެލުލައިގެން މިގެންގުޅޭ ބާވަތްތައް ތެރޭ މި މިސާލަކަށް ބުނަނީ ކަމަށް ބަނބުކެޔޮ އަޅުގަނޑުމެން ދިވެހިންގެ ތެރޭ ވަރަށް ވަރަށް މަޝްހޫރު އެއްޗެއް މި ތެލުލި ބަނބުކެޔޮ ކަހަލަ އެއްޗެއް. އަޅުގަނޑު އިންނާނެ ވީޑިއޯސް ތައްޔާރުކޮށްފަ މި ގޭސް އުފެދޭ ބާވަތްތައް ހަށިގަނޑުގަ މިއާ ގުޅުން ހުރި ވީޑިއޯސް ތައްޔާރު. ހަމަ މިފަދަ އެއްޗެއް ތައްޔާރު ކުރައްވާއިރުގަ މި އެހާ ބޮޑަށް ބޭނުން ނުކުރުމަށް އެބޭފުޅުން އިރުޝާދު ދެއްވާ. ކޮންމެސް ވަރަކަށް މަދުކޮށްލާ، އެއްކޮށް މީތި މަދު ނުކުރެވިޔަސް ކޮންމެސް ވަރަކަށް މަދު ކުރެއްވުމަށް އެބޭފުޅުން އިރުޝާދު ދެއްވާފަ އެބަވޭ. ދެން އަނެއް މީގެ ފާހަގަކޮށްފަ އެބަވޭ މި ހަނޑުލާ އެކީގަ ބަތް ކާއިރުގަ، ނޫނީ ރޮއްޓާ އެކީ ކާއިރުގަ، މިކަހަލަ އެއްޗެއް ބޭނުން ކުރައްވާއިރުގަ، މި ގުރޫޕުގަ ހިމެނޭ ބާވަތްތައް ބޮޑަށް މި އިތުރު ކޮށްފަ، މި ތެލުލާފަ މި ހުންނަ ބައި ތެލުލުމުގެ ބަދަލުގަ މި އެހެން ގޮތަކަށް މީތި ބޭނުން ކުރުން ރަނގަޅު ކަމަށް އެބޭފުޅުން ފާހަގަކޮށްފަ އެބަވޭ. ދެން އޮތީ އަނެއް އަޅުގަނޑުމެން އާއްމު ގޮތެއްގަ މި ބޭނުން ކުރާ މި މި ބްރެޑުގެ ބާވަތްތައް ބޭނުން ކުރައްވާއިރު ހޯލް ގްރެއިންސް ބްރެޑް ބޭނުން ކުރެވުމަށް، އޭގެ އަސްލު އޭގެ ގުދުރަތީ އެ ތާސީރު ނުގެއްލޭ ކަހަލަ ގޮތަކަށް ހުންނަ އެއްޗެހި ބޭނުން ކުރެވުމަށް ފާހަގަކޮށްފަ އެބަވޭ. ދެން މީގެ އެބޭފުޅުން އަދި ވިދާޅުވޭ އެބަ މި އާއްމު ގޮތެއްގަ ހުންނަ ބައެއް ބްރައުން ބްރެޑްތައް އަޅުގަނޑުމެން އަސްލުގަ ބްރައުން ބްރެޑް ގޮތުގަ ފާހަގަ ކުރިޔަސް އޭގަ މި ހިމެނޭ އަސްލު ލޭބަލް ރަނގަޅަށް ބެއްލެވުމުން އެ ބައެއް ފަހަރު އެބަހުރޭ އެ ކުލަ އެއްކޮށްފަ ބްރައުން ކުލައަށް ދާ ކަހަލަ ގޮތަކަށް ނޫނީ ކެރަމަލް ކަހަލަ އެއްޗެހި އެޑްކޮށްފަ އެބަހުރޭ. ދެން ހަމަ މީ އަޅުގަނޑުމެން ސަމާލުކަން ދެއްވަން ޖެހޭ ކަމެއް. މީގެ މި އިންނަ އެއާއެކީގަ މި ހުންނަ ނިއުޓްރިޝަން މި އިންފޮމޭޝަން މި ހިމެނޭ ލޭބަލް ބައްލަވާލުން ވަރަށް މުހިންމު ކަމަށް އެ ބޭފުޅުން އޭތި ބައްލަވާގަންނަވާއިރު. ދެން މި އޮތީ މި ދެން އެބޭފުޅުން ފާހަގަކޮށްފަ މި އޮތީ އާއްމު ގޮތެއް އަޅުގަނޑުމެން މި ބިސްކޯދު ކަހަލަ އެއްޗެހި، ކުކީސް ކަހަލަ އެއްޗެހި އިޝްތިހާރު ކުރައްވާއިރުގަ އޭގަ އޯޓްސްގެ މިންވަރު، ހޯލް ގްރެއިންސްގެ މިންވަރު އިތުރު ކަމަށް ބައެއް ފަހަރު ބައެއް ލޭބަލްތަކުގަ ޖަހާފަ ހުންނަ ކަމަށް. އެހެންނަމަވެސް އެއީ ވިޔަފާރި މާކެޓް ކުރުމުގެ މަގްސަދުގަ ކޮށްފަ ހުންނަ ކަމެއް ކަމަށް ގިނައިން. އެހެންވީމަ އޭގަ މިސާލަކަށް މި ޝުގާގެ މިންވަރު، ހަކުރުގެ މިންވަރު، ފެޓުގެ މިންވަރު ބައެއް ފަހަރު ހަމަ ނޯމަލީ ހުންނަ މިންވަރަށް ވުރެސް އިތުރަށް ހުންނަ ކަމަށް. އެހެންވީމަ އޭގަ އެންމެ މުހިންމު ކަމެއް ކަމަށް ކުރިން ވެސް އަޅުގަނޑު ދެންނެވި ގޮތަށް ހަމަ ލޭބަލް ބެއްލުން ވަރަށް މުހިންމު ކަމެއް ކަމަށް. އެންމެ ފަހު ބައެއް ގޮތަށް އަޅުގަނޑު ފާހަގަކޮށްލާ މި ބައިގެ ތެރޭގަ މި އަޅުގަނޑުމެން މި ބޭނުން ކުރާ ފަރާޓާ ހުނި ރޮށި ކަހަލަ އެއްޗެއް. އާއްމު ގޮތެއް އަޅުގަނޑުމެން ކަސްރަތު ކުރައްވާ ބޭފުޅުން ހެނދުނު ގަޑީގަ މި ދިގު ދުވުންތައް ނިންމަވާފަ ނޫނިޔާ މިސާލަކަށް ކޮންމެސް ހުރިހާ ބޭފުޅުން އެކީގަ ހޮޓަލަކަށް ވަޑައިގެން މި ހުނި ރޮށި، ހުނި ރޮއްޓާ މި މައްސުންޏާ އާއްމު ގޮތެއްގަ މި ބޭނުން ކުރައްވަނީ. އެއާ ބޭނުން ކުރައްވާއިރު މަދު ކުރެއްވުމަށް އެބޭފުޅުން އެބަ އިރުޝާދު ދެއްވާ. އާއްމު ގޮތެއްގަ ފަރާޓާ އެއްޗެއް އަޅުގަނޑުމެން ބޭނުން ކުރާއިރު ނާނު ކަހަލަ އެއްޗެއް މި ފުދޭވަރަކަށް ކެލަރީސް ހައި އެއްޗެއް އެވެސް މަދު ކުރަން އެބޭފުޅުން ވަރަށް ބޮޑަށް އިރުޝާދު ދެއްވާ. އާއްމު ގޮތެއްގަ މި ޕޮޓޭޓޯ ކަހަލަ އެއްޗެއް، ބްރެޑް ފްރޫޓް ކަހަލަ އެއްޗެއް މި ފްރައި ކުރުމުގެ ބަދަލުގަ އެ ސްޓީމް ކޮށްގެން ބޭނުން ކުރުމަށް އެކަހަލަ ކޮންމެސް އޮޕްޝަނަކަށް ދިޔުމަށް އެބޭފުޅުން ފާހަގަކުރައްވާ. އުއްމީދަކީ އަޅުގަނޑު މި ކިޔާދިން ބައިތައް މި ތިބޭފުޅުން ހަމަ ރަނގަޅަށް ފަހުމްވެގެން ދާނެ ކަމަށް. އުއްމީދަކީ ދެން އަންނަ ސެޝަނަކާއެކީ ބައްދަލުކުރުން. މި ވީޑިއޯ ހަމަ ޝެއާ ކޮށްލުމަކީ ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.